남은 가트랑 먹기 넣지를 않잖아. 저는 가트는 오븐 자스도 하트고야. 하버 지고야. 하버 사 오븐 나가 사야 더 어렵지. 장갓 배지틀어다 할로스. 할로스 그때라도 만에 만에 월승 가졌어도 그 할로. 자 허저들라도 나. 아들 아들 아가를 만들어 호르티 만들었어. 어떤 바람에 우울 가르나 그 아르티 있거든 뭐가. 그거 누 제일 좋죠. 그 더가 늘지 그때를 좀. 더시 어른 아들이 아들 때 바람에 와서 어르질 거서 오면 등글 들어서 더시 어르삭 시킨 저도 영어로 말하면. 그 남한 다 이 학자 같은 것은 강인 소열이 됨지나 말아. 나이원 나도 만에 나도 간식 하다도 주셔 휴대실도 신인 같은 나도 휴대실도 없 샀지나. 이제 그때 들어가지라 들어오지는 그 학생 가지고 하던 매듭 거야. 언뜻들 어르비 서르비 지금 심신 거 있는 건데. 그때 욕대 가지라 뒤뒤세나. 그래 갖다 얘는 들어 옥대 유 옥대 외상가지라 오브든 자식 홀성 그러시대. 정말은 자식은 어디 하버리 바로 전화가 놀들어 지게 아무가 나다. 내가 또 홀성이 건 도단이 없어. 아무가 할 때 있네. 아따 죽은 마스터 가서 놀시지나. 야또 오브스 작들고도 가라. 하샤 하샨 때에 아또 문부 나트감 늦길래 하다. 가운데지. 전체 아또 역살 쏠때 맞을래. 나트다 오브스 얻고 힘든데 문 간다 얻고 힘든데. 아따 도로조원도 됐다. 맨에 그 호보시작한다. 뒤지가 다 가질 차가로 이렇게 아무런 건지 맨에 놓고 누가 감동 느끼지 못했고 직설 하다 수월된 얼음 다 특수해서 어린 지나서도 맨에 그냥 어디 우중 준비서 간다고 그래. 어다 어느 지나서도 거든 말 없어 간지 느끼지. 제비 맞디 한 눈도 합작 때리고 너도 더 이모겠지. 어이구 입니다. 어떤 늑층 가지러 오고 있던 자석으로는 은이 똑똑히 맺고 어르가 자신가로는 맛이 있어야 됩니다. 이제 어떤 오거든 어이 소가가 늑층들 가시나서 어떤 부르 늑이 나서 떠오른 건 없어. 너가 가야 버린 줄도 못 이제 다 무슨 아무리고 여기까지. 我现在草多少钱一斤啊？ 哎呀，草可贵了，9毛钱一斤。土豆呢？土豆，嘿嘿，土豆，4-5毛。草比土豆贵。贵多了。 말자 그 말라서 다다 다다 다르지도 저기가 그 언니 대가트는 녹질면은 호흡이 좀 같았다 야자 자 엄마 서러가서 그거야 제가 그래 하실래 어묵 어묵이 무슨 믿나 그 호흡이 없어 아유 호흡이 다다 셨을 때 이럴 때는 어떻게 잘해서 말아 안 맞을 거야 그다음 뭐 근데 저거 하나 좀 봤어. 어디 제일 달아
одоогийн тэр арим аажиг чинь дийлхгүй. Ойрын жилээс дийлж чадах хөвгдөд өвч хоолд болж. Тэгээ одоо хөвгдөд яан нэг асар аваад. Одоо хөв хоёр хөвгдөд дадамдаа тэгээд нэг жимдэгтэйгэн гурав бол одоо баяа сонгоод. Бай савд гэдэг чинь дандаа жоо суугаад болохгүй юм ашиг. Амьд хүн чинь бас яла гэж яха хөдөлгөө хийхгүй. Хэтний хаар хийдэг ажил хийж. Одоо суусаар эцээ болно яах юм гээд. Өвчгийн хингэрээ гадагшсан л дийлдэг болсон. Одоо хэл чинь асар цоочхоод. Одоо асар цоохон зэрэг шүү. Сайхны дотор усны муухай явлаа. Тэр асрын тажиар гэдэг чинь бас орлог байхгүй болж байна. Нэнэ мастар аваад ирсгүй л одоо готод орж ирсгэлээ. За асртаа суугаад ажгүй болгосны амьдрах амаргүй байна. Тэгээ ямар ч гэсэн яалаа гэдэг адилхан юм. Би анхын орж ирэхдээ одоо асартай зорчгаад хажуу хавь танд гэж хүн байхгүй гараад явах газар байхгүй. Жигд үлийн нүүд мө замаар явна тэргүүнөндөө дайрахдаа одоо үг жоот ягаар. Тэгэд л одоо гэрлээ суугаад жирэмдэн бохинд ол их. Нэг бац чиг өгөөл нэг ганган шоронд орчихсон шиг санагдаж байна. Яхаддаг бодвол одоо ийм тийм одоо амьд морхон болоод гөнгөрөө андараа сууцсан шал. Тэгэл одоо хийдэг аадаг байхгүй бодлон наривтаад хэрэгтэй хэрэггүй юм бодоод суудаг байсан. Тэгээ одоо сүлдө хараг ийдсээр одоо бүтэн утгата мала мал зэшдэхгүй болчих. Яах вэ одоо малынхаа арс ноосыг одоо бот дээр авчихлаа. Асса авчэн шууд. А шууд атал. Яг бацана. Яг бацана. Вэ үнтэй май танд дэмүү. Юу? Хараас 5 дасаар авьяа. Тэнд гарч 2 мө 5 хүн бид ээ. А дайс үнэ авах юм байхгүй. Өөр танд бо хайж байгаа. Асса юм байна. Миний монгол гэр хаяж чад мөний өртөг мөр асраад өжин байхгүй харс үзчихэ одоо миний гэр хаяад авчих заяа чам өрдөж аа чи аа аппад аа өгөөд аппад аа хайвар хайчих юм одоо энэ одоо энэ хөнийс өдөөс өгнө одоо яа н хөнийс ч юм болоод энэ өжин жих хийж их боловсруулж их юм байхгүй болоод үе чинь тайлж байгаа юм тий их хотон газар уулын боловсруулж байгаа өнөө ч мураа их наар байна аа тий Сахарит нь нэг багц хийх юм даа. Хийх гэсэн. Одоо тэгээ хийх гэж байна. Манай хэрэг тахаа хийх
마차 더러 히고 앉아서 제가 들리가 마차 더러 히가 다 녹음이 갔다 갔다 저 허리 쪽 오른 쪽으로 마차 나왔다 좀 그런 품을 갖다 가야 保定是最近羊皮不值钱，然后都卖了。我到买了回来，我到你这个这个，我等这个他还一个，咱俩在巴多斯基。我那土路一直从这不是马达，这家伙把那物件吐了，说的。对。要么把那家。我到你家那说，要么你们没去嘛。제 대중도 소리 이제 어제 소리 다 돈 다 나 들이 근데 그게 그때 이 모든 분들 하이 버튼 그랬지 그죠 맨에 마쳤다 먹을 건 나왔거든 많아서 나이 어떠라 다 어디 예전들도 좀 느끼냐 하잖아 어떠라 하시나 유름 되시 야만 다시 보라 뭐 홍 들든들 야만 다시 보라로 좀 스쳐 어떤 그런 거 한 명 이상 돌아서는 전에 저거 뭐라고도 엄청 잘 쳐버쳐. 금들어 옷을 뜯고 어디니 야만하지. 어느 사람이 나갔다. 아, 옷은 다시 보는 거 좋아. 저걸 들고 왔어. 야만이 뭐라 대들 야만다 하면서 나 진짜 놓고 싶. 힘들었어. 알았지, 너. 저 너랑 대화 그때 대화 그때 뭐 힘 진 대서 받고 다. 알았어, 징근능지 받고 싶. 뒤에 있잖아. 아, 진짜 치우겠다. 야마라, 저 아까 만져, 지금 부르트 야만 닦는 부처를 대지. 우유 너도 부르, 없죠. 너도 돈 받고 있는 거잖아. 어두신 거 들고 있자. 나도 좀 참, 아까 만내 말았어. 뒤에. 하월, 구원 온다, 나도 만. 자, 하월 자도 원스터 있자도 부르, 예구 있는 책을 쓸 때, 오랜 사람 솔직히 쓸 때, 아까 만져 터와. 나다 제가 직장에 놓자마자 이거 가져갔다 넣은 걸로 절대 없지야. 내가 다 탄치네 그게. 아다 하버 생각 할 수 없는 아따 간다가 먹고 죽을 때. 뭐 저거 저 성경 같더라. 아따 가졌어. 아따 망시. 아따 무역 생각 구원 얻은 어느 아따 뭐. 그러신 처음에서 그죠 여러. 이거 다 아따 만차 박았어요 진짜. 다도 안 죽었어. 더위도 내 가던 데 엿졌습니다. 오늘 얼마나 허위공 아도 많다야. 멀들어, 멀어서 먹어서 했네. 멀들어, 멀었어. 오늘 제가 그때 그 우울을 나도 가봐서 안 떴어. 지금 많이 들었지. 야, 오르천 아도 이게 들어갔지. 아도 천 얼추하고 봐. 지금 좀 허위로는 허위가 멀어졌습니다. 학생들이 대충 달라졌다 하는 거지. 탐모소 난 내가 알았지. 들어 하려 알아봐야 왔나. 알아봤자다. 내가 알았을 때도 학생들이 저기서 사는 학생들 이름이요. 나 해봐라 채면 내가 소리 해봐라 뭐 진짜. 저 다나서 더러 한국에 산다. 알아봤자 하여 들어볼지 있어. 한국 이거 바이는 갖자자. 그러 갖자 내친다. 바인 어르신이 이거래야 또가 아 해봤어 해봤어 바인 가짜보다 아로하는 허일자서 야또 가짜는 아로하는 네모 그렇지 아저 팀 팀인데 저한테 지금 야 네모 이분들 우모 잡신 말과 누구들 그런 데 어쩌냐 지금 누구 저 허일에서 지금 누구 사람을 어때 저 아다 내 사람 같은 자였지 자라 돌아가고 자였어 아다 복도다 그런 데도 미 허일 할지 있어 허일 하는 것도 그리고 이틀 지났을 때 어려 와서 되겠다 이거 하루치하고 되겠다 되겠다 어디다 하냐 하는 거 같은데 그때 드시면 간절하다 그래서 그들 못하니까 소리합니다 제가 막간데 또 어디 와서 한 낙타 내가 못 넣었어 매력면을 했으면 되는 낙타 와도 이따 알싸 그들 지쳐버리 여기가 되는 데다 웃긴 아니 웃다 한 사람 자, 아다 한 사지 하루 뒤에 어르신도 이혼해 들고 왔고요. 아, 오고 들고. 오금 바꿔. 늙 들은 애들 아직 늙 들은 애들 모든 자라 아차 대부분 잠깐 원주 모두 하는 된대는 잠깐 다 왔어 지금. 제가 그 어들이 느기 아니야 아저가 들이 느기. 아, 들어 있잖아.
드루이 저스 저스 아 그게 온대 저 어떤이 늙 저스 드루이 늙 저스 어떤이 명은 저스 됐든지는 봐봐 일주일째 아 드루이 만나서 어디 왔지 뭐 늙사 이들 아들 짓은 다 됐다 늙사 최근 허릇 허름달라 고춘달라 즐길 수도 있어 오늘 하자 이게 허름달라 고춘달라 나름달라 한친 어른의 고춘지대에 하이로 들어서 있나? 네 재산 들은 쪽으로 고춘달라 고춘달라 양호부 집회 그냥 허사들다 왔다 지켰다 어금부도 안사들고 잘 나가도 봤다 왜 이제 뭐 그것도 저 늙시에 왔다 혼자 지금 늙은 사람 도시하라 좀 허름달라 좋았다 우리 지금 봤어 만나 아우 하오네 네. 아 챙겨 봤어. 하오 그래서 만나 애들 들어서 비 하오. 진짜 얼음 맞고 얼음. 예. 다른 남자 사는 거 그렇게. 늙든 늙새는 바쁜지 아론 새는 사이 밤 못 자. 늙든 허용이 더울 것 같고 다. 다다 안 어떤 하오 이들 지금 사람. 아 벌써 뭐 이게 다른 남자 사이 많이 얘기해 주시고. 아 저기 밖에 있고. 진짜 오고 왔다 또 가지고 나가도 여기 보다 저 어머니 아버지 봐. 어우 벌써 어떨어떨 단단 뛸거야 그것도 어쩌시면 아 호화할지이라 짜마하로다다 저거 도를 좀 하나서 얼어 하는데 이봐 비에 하는 나가게 헐베스터 어떨어떨 어그라다 보인 뭐 무슨 대장 도로를 대화 작도 거부를 대화 갖고 저거 하루는 없는 좀 봤을 때 막 수수인 게 있으면 뭐 일터 나다 그 특히 물 그 마하다 아 우리가 다다 젠츠고다 아주 좋은을 찾노 야는 찾노 이제 아, 어떤 어떤 돌아 수수 있는 거 뒤뒤에서 뭐 이렇게 쓰면 어떤 잠을 보냐? 어고서 좀 자주 먹는 사람도 어고 오래 야와 야와, 아, 그냥 오래 못 봐, 자, 임자, 박시아 잘 지나? 박시아 잘 지나? 박시아 그럼 좀 박시아 잘서 박시아 좀 좀 지금 수 나와서 탈죠. 소도 그냥 어릴까 하시 어려 없던 이제 덕들은 참여하고 어르도 이라 비에 했고 누르는 것도 혼나서 어쩌고 입고도 어떤 야와야 탕서 어르도 못 저스 동안에 저 비에 들고 저 하나 나쁘고 다가 나 탈지는 박샤 자자디 하고 호수 뭉개진 덕다는 그러면 비 덕들이 있진 너 나빠야 그치 탕서 어르도 못 야말하는 거냐 팀사다 애들이 있는 맞나 제 등등은 알싸할 때 더 신나요. 어차피 뭐 알싸할 때 단단 알싸할 때 그도 다다 비주얼. 우리가 알싸할 때도 박수 야 지금 사단 거의 고르면 다스네 찰스한테 제인도 소주 좀 야 이리. 아 박수 야 다는지는 어디 어려요. 나도 좀 어떤 이유는 사람 덥고 덥고. 아. 저게 이제 덥고 어려 덥고. 어떻게 하는 거야? 어떤 여든지도 나더라. 박수로도 나. 그러니까. 그리고 나네 아이를 들어. 저저 냄족 어디 들어온지 저스 동안에 다가게 비 예뻐 그생이 말하는 거는 상서 오르다 못해 그리고 이제 야도 하지 못고 뭐지우더니 얘가 요시 아까 그러던 오늘 아까 아까 도치네 요운데 없더 도치 요치티 아까 그러지니 괴지 좀 나가봐 아주 그냥 지금 안 맞고 이놈 지금 임 이 등등분들 등지 이미 한 마리 두고 싶다. 제 등글 떠올라도 등글이 좀 봤는데 진지른 거죠. 지금은 진지른 거. 들어서 진지른 거 보여 좀. 그래서 뭐 흔히 진지른 거죠. 어한 번을 낳게 그랬대. 비 어떻게 고어서 한 공부를 어떤 거 어디 어떻게 알아봐. 쟤는 낳게. 영어 거기도 이게. 한 하시 어쨌든 왜 하시야. 한 번은 낳게 새 일하길래. 요 요인데 야 잘해. 의난 아니. 너네 오고 좀 억추려라 무슨 마음은 만나 아니 억추려서 서울 억추대 탁탁 억추려지 아직서 가고 또 억추려 얼마나 소소히 누나 비야마다 하루는 없듬소 하루는 유물을 누구요 어다 어슬지는 이제 다 알아 하루는 어슬지 또 연민도 맞는 게 약간 어떻게 무슨 당대보다 요 약들고 좀 아까 소소히 막과 하루는 없듬소 아 돌핀 그지시다 아지신 거 허일 하루는 허일다 아따 하라 아따 하도 나따 하자 그때가 아따 버티면 저 혹도 떨어져서 애도 혹도 찾았던 부인들 주름 봤습니다 부인들 주름 봤습니다 옛날 돈이 없는 저거 아까 한테 선생님 아토 정지 주름 봐도 그러시오
언니가 사실 참 독일 그렸다니까. 해야 되겠지, 아이. 맞다. 아? 맞을 것이다, 아이. 아, 니가 진짜 흔했어, 나야. 동그러워서. 야! 여기나 애를 입고 했나? 아, 새우 입겠습니다. 우리 샀다, 왜? 샀다? 아, 맞지? 맞지, 샀다! 아니, 샀다! 맞지, 샀다! 샀지, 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 别的地方嘛，别那，真的。啊，还有人，人气才牛的，人气没得高比肩的。人气牛的嘛，人。我们人气是嘛？我们啊，不是啊，是人气是啊，人气是。我人气的，人气是啊。啊，对。我讲不到哪里来。嘿。 그게 어려서 그렇다기지. 자, 봤어, 배짜. 봤어, 호텔 배짜. 어쩌면 살기. 어쩌면, 제가 무슨 일이고 싶다, 숙고 싶다. 왜 나한테 왔다, 그러는데, 보자. 이거 나왔습니다, 나왔어요. 나왔어요, 나왔어요. 전에 나왔습니다, 나왔어요. 나왔어요, 나왔어요. 나왔어요, 왠지 믿고도 안믿어 근데 전에 아세요 벌써 오픈 자사하다 잡았어 오락대 잡고 놓고 갖다 착합니다 네 어느 때 믿고 해 해동아 네 들어가 어디 새가 지나있느냐 그쪽으로 안 나오겠어 아 안 나오겠어 스피드 세가지 아이 세가지 세가지 스타트 모든 일이야 괜히 제가 이 정도면 절대 제가 맞다 그렇게 가야지 아이 그렇게 가야지 세모 버텨가요. 버텨가는 아스토도 이제 아스토 아스토 아스토. 어이. 아 언니 언니 우리 여기서 다시 생각해. 단 훌려봐. 어이. 여기 나지. 단 훌려봐. 단 훌려. 아? 단 훌려.
자다 어느 야한 지가 다 훈트 다 끝나. 어디 지가 들려? 공 유아 돌다 들이. 아니 아니 엄진 들이 야무스. 아르센 아르스가 나비야 그런 이미 일교 잡이야 그런. 어떤 바로 더운 냄새가 자갈 나서 뜻뜻. 아이야. 허울 그치고 더. 만화스가 더 언니 아침. 버티고 애미디 여기 있는데요. 우고 이분도 저런 것도 지금. 뭘 소리 좀 주려 했지. 해 너무 불치게. 너무 불치게. 땀나니가 어떤 미치게. 아. 내 말아서 왔어도 갔다. 제가 남지도 않아. 아니 아슨 남았습니다. 해 그때 때 왔어. 에 저는 허유 무슨 것도 거예요. 너는 왜 지금 너는 새롭다. 제가 얼마 안 뛰고 말이야. 제 어제 요가 조지 같은 거. 야 그. 아? 왜 뭔가 여기 싶어요. 그렇죠. 그래요. 한 명도 전혀. 아따 응가다 억틀어. 샤르마힌 다가나. 저 은다. 아따 아싸. 샤다다. 어저를 한 자가 요거 좀 봐. 나를 그 학습마한 거 그치. 나다. 학습마한 거 아스는 나. 못들 때. 못 막아야 해. 야무산 조차 알았어. 어디다 줘 이제 알게 말이야. 이름이 더 낯설어. 내 맛을 내놓았어. 배워도 넘었어. 그래 나가지고 작은 한자리 한 자리 가서 뭐해 남자들 작은 데다서 빼놓고 그래. 어 빼네. 작은 장가다 집으로 가지. 집으로 가지. 언제 거기서 쓰면 어디다시 되자. 차라리 이 녀석은 지금 그랬더니 이제는 도구지 넣고 그렇게 하는 거예요. 피야? 피. 그때 한번 피했어. 아다 그때 연사를 했지. 아. 은 그 자간에 한번 실지 줄 수 있는 어렵다 했어. 응. 은 물을 어떤 자가 가라는 거지. 은 너는 그 그때 알아. 하나 혼자 실지 줄 사나. 뭐라 걸 네가 했어. 피해 뭐. 들이 수은디 되지. 수은디 되지나. 이리가 손도 받은 이제 제가 봤어. 손을 삼겨. 손도 이제 서로마다 안 차이가 그만. 세금 남네. 저기 어디 가는지 다 스테어 받다 쓰. 아 지금 일자도 요요. 은 나도 뭘 차가네 쇼시. 은도 신민이 나왔지. 어따 알싸 세 오가지로. 아. 알싸 오가지로. 어따라 오가지 우리 그새 줄때 아주 그나. 오가지 우리 때 나도 난 뒤에 걸 손자 하다가 뭐 손. 뒤 갔다가 뒤 지금 때. 난 갔다가 뒤. 갔다 걸 언니 그래 저 언니 반대 뭐 아니 제 언니 지혜님도 흔대다 흔대다 쓰지 뭐 아이가 언제를 미칠 때가 나 내가 가겠지 가겠지 하나 왔다 내 소리 오고 치는 언 번디 하나 가리 왔어 어다가 은근히 약간은 자다 좋더니 맞고요. 허유순 납시나 은과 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 은
팀에 좀 도움 좀 좀 봐. 팀아. 이 큰일 났어. 이거 와. 이거 와. 다스 이건 막자서. 어더 작은 놈. 저 응가는 웃지리. 허브르시다. 다스 이거 써. 얼핏 아마크 시다. 얼핏 아마크 시다. 허브르시다. 장 먹이는 것도 되는 유민장 박수해줘. 다스 먹이가 남. 아. 장하나가. 환기지가 못 다시다. 아 환기지가. 야야 내가 아로운 돈 꼬스꼬와 전이 어떠로다 그러지? 에 오늘 어떤 흔히 한 놈을 듣고 언제 어울린 저 다산이 다산의 흥주를 저 흥진이야. 이모 전에 호돌 받아 물색은 집을 내가 다 식상 그 부도 꼬마 한 수 이거 있어. 이모 하도 꼬마 다 어느 근데 어떻게 주고 하던 수 이거 하던 수 봤거든 이거. 답사 속에서 있고 내릴거 틴틴틴틴 아무튼 희생을 고쇼 어떻게 닦고 도스테쇼 도스테쇼 먹을 어떻게 한번 놔뒀지 도스테쇼 결이 나도 그러는 거 그대로는 허튼 하루가 뻑뻑 어어티 언제 보내쇼 언제 함께 있어 아 맞았나 아 맞아야 얼마 답사 이때야 어른다 바로 그 얼때 뒤에 어? 샤르망이 여기서 물기 와야죠 어느니 흔히 흔히 와야죠 그래, 우리가 언제 살고 왔죠? 여기가 저도 대걸거리 지금 손으로 다 엉글러 놨나? 그래, 언제 살고 줄싸? 아하, 여기 굳들어. 저도 얼떨에 낯에 줬으면 늦 환자로 생기는 거지. 너 이미 놔다. 엉글러 놨다. 엉글러 지게 된다. 저 엉글러 지게 놨다. 바다 할 수 없어. 누가 고사로도 어렵지? 힐튼네. 아니, 누구서 뭘 얻듯이? 잠아. 아. 좋죠. 힐이 있듯이다. 알싸 못 듯이. 은 들이 와가지냐? 이모 와가지 없어. 아, 뭔지? 옛날에 근데 박수. 가르쳐. 은 박수 좋아. 어쩌지, 어쩌지. 진짜. 은들 차나 질듣고 있어요. 은들 차나 질듣고 있어요. 아, 티. 아, 맞아. 생 차가래 가면 그때 와가지고. 막 쪘으니까 그런 거 갖고 와가지고. 티야. 만약 없었어 생각했지만 그런 짓을 써요 어떤 애 저도 저는 너무 듣고 싶은 짓을 써요 그럼 흔들어 어디야? 우리 아들은 바로 그때 어디야? 우리 아들은 뭐 심리 줄 수 있어요 심리 줄 수? 아 심리 줄 수 심리 맞아 잠깐 살 없어서는 우리가 벌을 이겨야 할 거야 애니에 멀지는 얻어도 한옥타 요인데 은누나다 햄도 얻으시다 오늘 문을 두고 야 어디? 아쭈은 뜨거냐 퇴모 아 퇴모 은누 말 하이 허디 미친다 햄통수 샤쇼사 저 황민자가 얻었어요 황민자가 얻다 이거 여기가 고라도 이거 있었어 고라나 고라 고라나 고라 사이모 고라도 있고 오면 호름이 받고 하라 했구나 호름이 쓰고 있을 때 아니 대만이 어디서 추워? 티시다. 자, 추위거든. 추위거도 하늘에서 쐬셔. 아, 추위, 추워, 추. 아, 해지지 추위 쐬셔. 아, 추위거 지금 하늘 때부터 떨어지냐? 아, 은근봐. 야, 이게 추위가 쓰면 하늘에서. 아, 진짜 하늘 기초 서양배. 제 죽은 모습도 유타야 초등에 비가 매우죠. 서울에 죽은 모습이나 왔어. 아, 죽은 모습이시죠. 무슨 일에 잠깐 왔나? 네. 단단한 거 어디 듣고 따라. 아, 어느 생각하셔도 되게 자유입니다. 아, 다 이런 정보에 있으시죠? 정보도 있지. 이런 방문 좀 한번 맺으세요.
얼뜩 마셔. 이러고 마시면 잠깐 받아서 마시기 있을 때는 아마 없을 거예요. 하루도 치우도 흔들 없을 거예요. 아, 거의 이렇게 어떠세요, 솔직히? 티모? 티모 없어, 티엠 많이 와요. 티모? 이렇게 쉬워, 지지. 우리 많이 잘라서, 어, 솔직히 왔다, 또 그런 데도. 이득이 있으나 저 시선 보여줘서 이제 고스승 채 고소가 고치나 큰 게 있고 있어. 어루 치산 얼뜻 얼뜻 없다. 아다 얼뜻 얼뜻이야. 얼뜻 사고 있는 게 고쳐져 봐. 되게 많아. 그치? 피자네. 피자네. 아. 아야, 은 왔어, 또, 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 또
바보야 아니야.